어제 안산시 고잔동의 한 건물 외벽이 강풍에 떨어져 나가면서 이날 오전 9시부터 오후 3시 30분까지 인근 도로가 통제됐습니다. 오전 9시쯤 현장에 도착한 안산 소방서 대원들은 강풍에 떨어진 드라이피트 재료의 낙하물을 확인하고 경찰의 협조를 받아 도로를 통제한 상태에서 남아있는 잔해물을 제거했습니다. 이번 사고로 인명이나 재산 피해는 발생하지 않았지만 고잔역 사거리부터 안산 문화광장까지 도로가 통제돼 시민들이 불편을 겪었습니다.